దేవునికి స్తోత్రం. ప్రియమైన సహోదర సహోదరులకు శుభాభివందనములు. ఈరోజు దేని వాగ్దానము న్యాయాధిపతులు 5:31. ఆయనను ప్రేమించువారు బలముతో ఉదయించే సూర్యుని వలె నుందరు. చూడండి, దేవుడు ప్రేమ స్వరూపి. కాబట్టి ప్రేమ అనేది దేవుని మూలంగానే కలుగుతుంది. ప్రేమ లేనివాడు దేవునిని ఎరుగడు. మనము దేవుని మొదటగా ప్రేమించలేదు, కానీ దేవుడే మనల్ని ప్రేమించి మరి మన పాపములకు ప్రాయశ్చిత్తం కలుగు చేయట కొరకు తన ప్రియ కుమారుడైన ప్రభు యేసుక్రీస్తు వారిని లోకంలోనికి పంపించారు. మరి యేసుక్రీస్తు వారి యొక్క మరణము ద్వారా ఈ లోక జనులను తండ్రి అయిన దేవుడు ఎంత గొప్పగా ప్రేమిస్తున్నారో మరి ఈ లోకానికి తెలియచేశారు. కనుక దేవుణ్ణి ఎవరైతే ప్రేమిస్తున్నారో వారి బలముతో ఉదయించే సూర్యుని వలె ఉంటారు. ఈ లోకాన్ని, ఈ లోక వస్తువుని, ఈ లోక మనుషులని, మనం ఈ లోకంలో ఉన్నటువంటి వాటిని ఎక్కువగా ప్రేమిస్తూ ఉంటాం. ఈ లోకాన్ని ఎవరైతే ప్రేమిస్తున్నారో వారిలో దేవుని ప్రేమ ఉండదు. మరి దేవుని ఎవరైతే ప్రేమిస్తున్నారో వారికి దేవుడు అన్నీ కూడా మరి మేలు కలుగు నిమిత్తము సమకూర్చి జరిగిస్తారు. కనుక దేవుని యొక్క ప్రేమలో నిలిచి ఉందాము. దేవుని యొక్క ప్రేమను పొందుకొని ఆ ప్రేమను వృద్ధి చేసేవారిగా మనం ఉన్నప్పుడు దేవుని కొరకు మహిమకరంగా మనం జీవించగలుగుతాము. దేవుని యొక్క ప్రేమతో నింపబడి మనం జీవిస్తూ ఉన్నప్పుడు ఈ లోకములో దేవుని యొక్క నామము ఎంతో ఘనపరచబడుతుంది. ప్రతి ఒక్క విషయమందు కూడా మనము నెమ్మది కలిగి సమాధానకరముగా జీవించగలుగుతాము. ప్రార్థన. దేవానికి వందనములు, స్తోత్రాలు, స్తుతులు చెల్లిస్తున్నాం తండ్రి. ఈ సమయం అంది మాటలు వింటున్న నీ బిడ్డల్ని మీ రక్తంతో కడగండి, పవిత్రపరచండి. వారికి, వారి కుటుంబానికి ఈ రాత్రికాల సమయంలో ఎంతో క్షేమాన్ని దాయిచేయండి. అయ్యా తండ్రి నాయన, వారికి మంచి ఆరోగ్యాన్ని ఇవ్వండి, నెమ్మది ఇవ్వండి. నీ ప్రేమ చేత నింపండి ప్రభు, నీ కృప చేత నింపండి. అయ్యా తండ్రి, దర్శనం ద్వారా, కళ ద్వారా వారితో మాట్లాడండి. అయ్యా ఈ దినమంతా నీ సన్నిధి వారి చుట్టూ ఉంచమని, అయ్యా నీ ప్రజలకు ఎంతగానో నీ దీవెన, నీ కృప, నీ ఆశీర్వాదం మెండుగా అనుగ్రహించమని, వారి కుటుంబాలని బలపరచండి. అనారోగ్యంతో ఉన్న ప్రతి ఒక్క బిడ్డను మీరు ముట్టి స్వస్థపరచండి. గొప్ప విడుదల యేసు నామములో దాయిచ్చమని, ప్రతి శోధన వారి నుంచి, వారి కుటుంబం నుంచి తొలగించమని, ఏ తెగులు వారి గుడారములు సమీపించకుండా సహాయం చేయమని యేసు నామములో ప్రార్థన సమర్పించి వేడుకున్నాం తండ్రి. ఆమేన్.